హిక్కప్స్ ఎక్కిళ్ళు మన శరీరంలో జరగకూడనటువంటి మార్పులు జరిగినప్పుడు ఈ ఎక్కిళ్ళు అనేవి వస్తాయి. ఎక్కిళ్ళు వచ్చినప్పుడు మన పెద్దవారు వాటర్ తాగమని చెప్తారు. ఒక్కొక్కసారి ఈ వాటర్ తాగినా సరే ఎక్కిళ్ళు అనేవి కంట్రోల్లోకి రావు. అటువంటప్పుడు ఈ టిప్ని పాటించండి. ఎక్కిళ్ళు ఎక్కువగా వచ్చినప్పుడు హాఫ్ టీ స్పూన్ పంచదారని కానీ లేదా హాఫ్ టీ స్పూన్ నిమ్మరసాన్ని కానీ వేటితో మిక్స్ చేయకుండా డైరెక్ట్గా తీసుకున్నట్లయితే ఎక్కిళ్ళు ఆగుతాయి. ఈ టిప్ కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని టిప్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.